함부로 남의 말을 하지 말라. 하루 한 번만 들어라. 내 삶을 바꾸는 명상의 말씀, 명상의 시간. 노자가 말하였다. 남이 알아서는 안 될 일은 처음부터 하지 않는 것이 좋고, 남이 이러쿵 저러쿵 말하지 않게 하려면 처음부터 말을 안 하는 것이 제일 좋다. 남의 얘기 함부로 하지 말라. 보지 않았거든 보았다 하지 말고, 듣지 않았거든 들었다 하지 말라. 그릇된 선입견이 너의 눈을 멀게 하고, 요망한 세치혀가 너의 입을 갉아먹는다. 겉이 화려하다고 그 사람 생활까지 요란한 게 아니며, 차림새가 남루하다고 그 사람 지갑까지 빈곤한 것은 아니다. 그 사람과 말 한마디 섞어보지 않았다면 너의 낮은 눈으로 그의 점수를 평하지 말라. 나 또한 너 또한 완벽치 않은 인간이다. 남의 얘기 함부로 하지 말라. 세치 혀가 너의 인격이 된다. 진심으로 대하면 진심으로 다가와라. 진심이 아니라면 나도 진심일 수가 없다. 사람들은 입 때문에 망하는 사람이 많다. 칭찬에는 발이 달려 있다면 험담에는 날개가 달려 있다. 내 입으로 내뱉은 말은 반드시 전달된다. 그 사람에 대해 알지도 못하면서 추측을 하고 단정을 지으며 말을 지어내고 또 소문을 내고, 남의 얘기 함부로 하지 말라. 남의 험담을 하는 것은 곧 그 사람을 부러워하고 시기 질투하는 것밖에 되지 않는다. 너의 입이 바로 너의 그릇이고 인격이다. 혀를 다스리는 것은 나지만 내뱉는 말이 결국 나를 다스린다. 나이 먹을수록 인간들은 혀를 함부로 한다. 혀는 당신의 미래를 지배한다. 한쪽 말만 믿어서는 안 된다. 한쪽 말만 들으면 서로 헤어지게 된다. 말 한마디로 천냥빚을 갚는다. 무소가 말하였다. 말 한마디를 잘하는 것이 천금을 가진 것보다 도움이 될 수 있고, 한번 행동을 잘못하면 독사에게 물린 것보다 더 지독할 수 있다. 남을 무시하지 말라. 태공이 말하였다.
자기 자신이 잘났다고 생각하여 남을 업신여기서는 안 되고 자기가 크다고 생각해서 작은 사람을 무시해서는 안 되고 용기를 믿고 적을 가볍게 대해서는 안 된다. 힘으로 남을 이기려 하지 말라. 맹자가 말하였다. 힘으로 남을 이기려 하면 겉으로는 복종하는 채 하지만 진심으로 복종한 것이 아니라 힘이 부족해서요. 덕으로서 남을 복종시키려 하면 마음속으로 기뻐서 진심으로 받들게 된다. 의심받을 일을 하지 말라. 태공이 말하였다. 참외 밭에서는 신을 고쳐 신지 말고 오얏나무 밑에서는 각근을 바로잡지 말라. 말 한마디로 원수를 만들지 말라. 경행록에 이런 말이 있다. 남과 원수를 맺는 것은 재앙을 심는 것이고 선을 버려두고 하지 않는 것은 스스로를 해치는 것이다. 나를 칭찬하는 사람을 조심해라. 공자가 말하였다. 나를 나쁘게 말하는 사람은 나의 스승이요. 나를 칭찬만 하는 사람은 나를 해치는 적이다. 남을 해치고자 하면 자신이 먼저 당한다. 태공이 말하였다. 남을 판단하고자 하면 먼저 자기부터 헤아려 보아라. 남을 해치는 말은 도리어 자신을 해치게 되니 피를 머금었다가 남에게 뿜으면 먼저 자신의 입부터 더러워진다. 아무리 화가 나도 참아야 한다. 한때 분노를 참으면 100일 동안의 근심을 면할 수 있다. 누구에게나 배울 점이 있다. 공자가 말하였다. 세 사람이 길을 가면 반드시 내 스승이 있게 마련이다. 착한 사람한테서는 그 선함을 배우고 악한 사람한테서는 그를 보고 자신의 잘못을 반성할 수 있다. 너무 까다롭게 따지지 말라. 순자가 말하였다. 쓸데없는 말과 지나칠 정도로 까다롭게 살피는 것은 하지 말라. 남을 욕하는 건 하늘에 침을 뱉는 격이다. 악한 사람이 착한 사람을 욕하거든 모른 채 해야 한다. 모른 채 하고 대답하지 않으면 마음이 편하고 욕하는 사람의 입만 아플 뿐이다. 이는 마치 누워서 침을 뱉으면 다시 자기에게로 떨어지는 것과 같다. 스스로 자랑하지 말라. 군자가 말하였다.
스스로 옳다고 여기는 사람은 분명하게 판단하지 못하고 스스로 만족해하는 사람은 드러나지 않으며 스스로 뽐내는 사람은 공로가 없어지고 스스로 자랑하는 사람은 오래가지 못한다. 지혜는 경험에서 얻어진다. 한 가지 일을 겪지 않으면 한 가지 지혜가 자라나지 못한다. 친구를 가려 사귀면 후회가 없다. 말을 적게 하고 친구를 가려 사귀면 후회가 없고 근심과 모욕이 따르지 않는다. 기회를 놓치지 말라. 닥쳐오는 재앙은 요행으로 피할 수가 없고 복을 놓치면 다시 구해도 구할 수 없다. 뿌린 대로 거둔다. 오이를 심으면 오이가 나고 콩을 심으면 콩이 난다. 하늘의 그물은 넓고 넓어서 엉성한 듯 하지만 잘못에 대해서는 빠뜨리지 않고 벌을 내린다. 지나치게 욕심을 부리면 건강에 해롭다. 만족할 줄 알면 즐겁고 지나치게 욕심을 부리면 걱정이 많아진다. 남의 말을 쉽게 믿지 말라. 공자가 말하였다. 여러 사람이 그를 미워하더라도 반드시 살펴보고 여러 사람이 그를 좋아하더라도 반드시 살펴보아야 한다. 지나친 생각은 정신 건강을 해친다. 지나친 생각은 한갓 정신을 상하게 할 뿐이요. 아무 분별 없이 하는 막된 행동은 자신에게 도리어 화를 입힌다. 자신을 낮출 줄 아는 사람이 되라. 경행록에 이런 말이 있다. 자신을 낮출 줄 아는 사람은 중요한 자리에 오를 수 있고 남 이기기를 좋아하는 사람은 반드시 적을 만나게 된다. 너그러운 사람에게 복이 찾아온다. 모든 인연에 모든 일에 관대하면 나에게 찾아올 복은 반드시 찾아온다. 꽃은 졌다가 피고 피었다 또 진다. 비단 옷을 입었다가도 다시 베옷으로 바꿔 입게 된다. 재산이 많은 사람이라 해도 언제까지나 반드시 부자는 아니며 가난한 집이라 해서 늘 적막하지만은 않다. 사람을 부추겨 올린다 해도 푸른 하늘까지는 올릴 수 없고 사람을 밀어뜨린다 해도 깊은 구렁에까지 떨어뜨리지는 못한다. 그대에게 권고하노니 모든 일을 하늘에 원망하지 말라. 하늘의 뜻은 공평하여
모든 사람에게 후하고 모든 사람에게 박함이 없다. 재상이라 하여도 목숨을 고치는 약은 없고 돈이 있어도 자손의 현명함은 사기 어렵다. 공을 위한 마음이 만약 사를 위한 마음에 비할 수만 있다면 무슨 일에선들 옳고 그름을 가려내지 못하겠는가? 도를 지키려는 마음이 만약 남녀의 정과 같다면 성불한 지도 이미 오랠 것이다. 관직이 있는 자는 반드시 심하게 성내는 것을 경계하라. 옳지 않은 일이 있더라도 마땅히 자상하게 처리하면 반드시 맞아들지 않음이 없거니와 만약 먼저 성내기부터 한다면 오직 자신만 해롭게 할 뿐이다. 어찌 남을 해롭게 할 수 있으랴. 관직을 다스릴 때에는 공평한 만한 것이 없고 재물에 임하여서는 청렴한 만한 것이 없다. 지식이 많은 자는 말을 잘하고 지혜로운 자는 말이 없다. 지식이 많은 자는 애쓰지만 지혜로운 자는 한가하다. 지식이 많은 자는 남에게 해를 끼치기도 하지만 지혜로운 자는 덕성스럽고 천하가 순박하면 정치와 법률이 밝아져서 윗사람은 편하고 아랫사람은 잘 따르며 풍속이 맑고 나쁜 폐단이 없어질 것이다. 군자는 세 가지에 경계할 바가 있다. 젊었을 때는 혈기가 잡히지 않았기에 여색을 경계하고 장년이 되면 혈기가 바야흐로 구셈으로 다투는 것을 경계하고 늙으면 혈기가 이미 쇠하였으므로 탐욕을 경계하라. 귀로 남의 그릇됨을 듣지 말아라. 눈으로 남의 단점을 보지 말라. 입으로는 남의 허물을 말하지 말라. 그래야만 군자라고 할 수 있다. 그릇도 차면 넘치게 되고 사람도 차면 잃게 된다. 그 임금을 알고자 하면 먼저 그 신하를 보고 그 사람을 알고자 하면 그 벗을 보고 그 아버지를 알고자 하면 먼저 그 자식을 보라. 임금이 거룩하면 그 신하가 충성스럽고 아버지가 인자하면 그 자식이 효성스럽다. 그 지위와 자리에 있지 않으면 그 정사를 논하지 말라. 글을 읽는 것은 집안을 일으키는 근본이요 도리를 따르는 것은 집안을 보존하는 근본이다. 근검은 집안을 다스리는 근본이요
온화하고 유순한 것은 집안을 정제하는 근본이다. 기쁨과 노여움은 마음 속에 있고 말은 입에서 나오는 것이니 신중히 하지 않으면 안 된다. 차라리 밑 빠진 항아리는 막을 수 있지만 코 밑에 가로 놓인 입은 막기 어렵다. 차라리 아무 걱정이 없이 집이 가난할지언정 걱정이 있으면서 집이 부자가 되지 말 것이며 차라리 걱정이 없이 초가에서 살지언정 걱정이 있으면서 좋은 집에서 살지 않을 것이며 차라리 병이 없이 거친 밥을 먹을지언정 병이 있으면서 좋은 약은 먹지 말 것이다. 착한 사람과 함께 있으면 마치 지란의 방에 들어간 것과 같고 오래되면 그 향기를 느끼지 못하니 더불어 그에게 동화된 것이다. 착하지 않은 사람과 함께 있으면 마치 절인 생선 가게에 들어간 듯하여 오래되면 그 냄새를 느끼지 못하니 또한 더불어 동화된 것이다. 단을 지니면 붉어지고 칠을 지니면 검어진다. 군자는 반드시 자기와 함께 있는 자를 삼가해야 한다. 참고 또 참으며 경계하고 또 경계하라. 참지 않고 경계하지 않으면 작은 일도 크게 된다. 참는다는 것은 참으로 어려운 일이다. 사람이 아니면 참지 못하고 참지 못하면 사람이 아니다. 찾아와서 시비를 이야기하는 자가 곧 시비하는 사람이다. 처음으로 벼슬에 오른 자라도 진실로 사물을 사랑하는 마음이 있다면 다른 이에게 반드시 도움이 되는 바가 있을 것이다. 처자 사랑하는 마음으로 어버이를 섬기면 효도를 극진히 할 수 있다. 부귀를 보전할 마음으로 임금을 받든다면 그 어디에서도 충성되지 않음이 없을 것이다. 남을 책망하는 마음으로 자기를 책망한다면 허물이 적을 것이요. 자기를 용서하는 마음으로 남을 용서하면 남과 사귐을 온전히 할 것이다. 천자가 참으면 나라에 해가 없고 재우가 참으면 큰 일을 이루고 관리가 참으면 승진하고 형제가 참으면 집안이 부귀하고 부부가 참으면 일생을 회로하고 친구끼리 참으면 이름이 깎이지 않고 자신이 참으면 재앙이 없어진다.
천자가 참지 않으면 나라가 공허하고 제후가 참지 않으면 그 몸을 잃고 관리가 참지 않으면 형법에 의해서 죽게 되고 형제가 참지 않으면 분산되고 부부가 참지 않으면 자식으로 하여금 외롭게 된다. 친구끼리 참지 않으면 정의가 멀어질 것이고 자신이 참지 않으면 근심 속에서 벗어날 수 없다. 총명하고 생각이 뛰어나도 어리석은 듯함으로 지켜야 하고 공덕이 천하를 덮더라도 겸양하는 마음으로 지켜야 한다. 용맹이 세상을 진동하더라도 겁내는 듯함으로 지켜나가며 부유함이 사회를 차지했다 하더라도 겸손함으로써 지켜야 한다. 충신은 두 임금을 섬기지 않고 열녀는 두 지아비를 섬기지 않는다. 큰 부자는 하늘의 뜻에 달렸고 작은 부자는 부지런하기에 달렸다. 큰 집이 천간이라도 밤에 눕는 곳은 여덟자요. 좋은 밭이 만경이라도 하루에 먹는 것은 두 대뿐이다. 편안하고 한가롭게 산다고 해서 걱정거리가 없다고 말하지 말라. 곧 걱정거리가 생기리라. 입에 맞는 음식이라 해서 많이 먹으면 병을 만든다. 마음에 기쁜 일이라 해서 정도에 지나치면 반드시 재앙이 따르고 병이 든 뒤에야 약을 먹는 것보다는 병이 나기 전에 스스로 예방함이 좋다. 편안한 마음으로 자기 분수를 지키면 몸에 욕됨이 없고 세상 돌아가는 기미를 잘 알면 마음이 스스로 한가해진다. 이런 자는 비록 인간 세상에서 살더라도 도리어 인간 세상에서 벗어난 것이다. 남의 얘기 함부로 하지 말라. 보지 않았거든 보았다 하지 말고 듣지 않았거든 들었다 하지 말라. 그릇된 선입견이 너의 눈을 멀게 하고 요망한 새치 혀가 너의 입을 갉아먹는다. 겉이 화려하다고 그 사람 생활까지 요란한 게 아니며 차림새가 남루하다고 그 사람 지갑까지 빈곤한 것은 아니다. 그 사람과 말 한마디 섞어보지 않았다면 너의 낮은 눈으로 그의 점수를 평하지 말라. 나 또한 너 또한 완벽치 않은 인간이다. 남의 얘기 함부로 하지
말라. 세치 혀가 너의 인격이 된다. 진심으로 대하면 진심으로 다가와라. 진심이 아니라면 나도 진심일 수가 없다. 사람들은 입 때문에 망하는 사람이 많다. 칭찬에는 발이 달려 있다면 험담에는 날개가 달려 있다. 내 입으로 내뱉은 말은 반드시 전달된다. 그 사람에 대해 알지도 못하면서 추측을 하고 단정을 지으며 말을 지어내고 또 소문을 내고 남의 얘기 함부로 하지 말라. 남의 험담을 하는 것은 곧 그 사람을 부러워하고 시기 질투하는 것밖에 되지 않는다. 너의 입이 바로 너의 그릇이고 인격이다. 혀를 다스리는 것은 나지만 내뱉는 말이 결국 나를 다스린다. 나이 먹을수록 인간들은 혀를 함부로 한다. 혀는 당신의 미래를 지배한다. 한쪽 말만 믿어서는 안 된다. 한쪽 말만 들으면 서로 헤어지게 된다. 말 한마디로 천냥빚을 갚는다. 무소가 말하였다. 말 한마디를 잘하는 것이 천금을 가진 것보다 도움이 될 수 있고 한번 행동을 잘못하면 독사에게 물린 것보다 더 지독할 수 있다. 남을 무시하지 말라. 태공이 말하였다. 자기 자신이 잘났다고 생각하여 남을 업신여기서는 안 되고 자기가 크다고 생각해서 작은 사람을 무시해서는 안 되고 용기를 믿고 적을 가볍게 대해서는 안 된다. 힘으로 남을 이기려 하지 말라. 맹자가 말하였다. 힘으로 남을 이기려 하면 겉으로는 복종하는 채 하지만 진심으로 복종한 것이 아니라 힘이 부족해서요. 덕으로서 남을 복종시키려 하면 마음속으로 기뻐서 진심으로 받들게 된다. 의심받을 일을 하지 말라. 태공이 말하였다. 참외 밭에서는 신을 고쳐 심지 말고 오얏 나무 밑에서는 각근을 바로잡지 말라. 말 한마디로 원수를 만들지 말라. 경행록에 이런 말이 있다. 남과 원수를 맺는 것은 재앙을 심는 것이고 선을 버려두고 하지 않는 것은 스스로를 해치는 것이다. 나를 칭찬하는 사람을 조심해라.
공자가 말하였다. 나를 나쁘게 말하는 사람은 나의 스승이요. 나를 칭찬만 하는 사람은 나를 해치는 적이다. 남을 해치고자 하면 자신이 먼저 당한다. 태공이 말하였다. 남을 판단하고자 하면 먼저 자기부터 헤아려 보아라. 남을 해치는 말은 도리어 자신을 해치게 되니 피를 머금었다가 남에게 뿜으면 먼저 자신의 입부터 더러워진다. 아무리 화가 나도 참아야 한다. 한때 분노를 참으면 100일 동안의 근심을 면할 수 있다. 누구에게나 배울 점이 있다. 공자가 말하였다. 세 사람이 길을 가면 반드시 내 스승이 있게 마련이다. 착한 사람한테서는 그 선함을 배우고 악한 사람한테서는 그를 보고 자신의 잘못을 반성할 수 있다. 너무 까다롭게 따지지 말라. 순자가 말하였다. 쓸데없는 말과 지나칠 정도로 까다롭게 살피는 것은 하지 말라. 남을 욕하는 건 하늘에 침을 뱉는 격이다. 악한 사람이 착한 사람을 욕하거든 모른 채 해야 한다. 모른 채 하고 대답하지 않으면 마음이 편하고 욕하는 사람의 입만 아플 뿐이다. 이는 마치 누워서 침을 뱉으면 다시 자기에게로 떨어지는 것과 같다. 스스로 자랑하지 말라. 군자가 말하였다. 스스로 옳다고 여기는 사람은 분명하게 판단하지 못하고 스스로 만족해하는 사람은 드러나지 않으며 스스로 뽐내는 사람은 공로가 없어지고 스스로 자랑하는 사람은 오래가지 못한다. 지혜는 경험에서 얻어진다. 한 가지 일을 겪지 않으면 한 가지 지혜가 자라나지 못한다. 친구를 가려 사귀면 후회가 없다. 말을 적게 하고 친구를 가려 사귀면 후회가 없고 근심과 모욕이 따르지 않는다. 기회를 놓치지 말라. 닥쳐오는 재앙은 요행으로 피할 수가 없고 복을 놓치면 다시 구해도 구할 수 없다. 뿌린 대로 거둔다. 오이를 심으면 오이가 나고 콩을 심으면 콩이 난다. 하늘의 그물은 넓고 넓어서 엉성한 듯 하지만 잘못에 대해서는 빠뜨리지 않고 벌을 내린다. 지나치게 욕심을 부리면 건강에 해롭다.
만족할 줄 알면 즐겁고 지나치게 욕심을 부리면 걱정이 많아진다. 남의 말을 쉽게 믿지 말라. 공자가 말하였다. 여러 사람이 그를 미워하더라도 반드시 살펴보고, 여러 사람이 그를 좋아하더라도 반드시 살펴보아야 한다. 지나친 생각은 정신 건강을 해친다. 지나친 생각은 한갓 정신을 상하게 할 뿐이요. 아무 분별 없이 하는 막된 행동은 자신에게 도리어 화를 입힌다. 자신을 낮출 줄 아는 사람이 되라. 경행록에 이런 말이 있다. 자신을 낮출 줄 아는 사람은 중요한 자리에 오를 수 있고, 남 이기기를 좋아하는 사람은 반드시 적을 만나게 된다. 너그러운 사람에게 복이 찾아온다. 모든 인연에 모든 일에 관대하면 나에게 찾아올 복은 반드시 찾아온다. 꽃은 졌다가 피고 피었다 또 진다. 비단 옷을 입었다가도 다시 베옷으로 바꿔 입게 된다. 재산이 많은 사람이라 해도 언제까지나 반드시 부자는 아니며, 가난한 집이라 해서 늘 적막하지만은 않다. 사람을 부추겨 올린다 해도 푸른 하늘까지는 올릴 수 없고, 사람을 밀어뜨린다 해도 깊은 구렁에까지 떨어뜨리지는 못한다. 그대에게 권고하노니 모든 일을 하늘에 원망하지 말라. 하늘의 뜻은 공평하여 모든 사람에게 후하고 모든 사람에게 박함이 없다. 재상이라 하여도 목숨을 고치는 약은 없고, 돈이 있어도 자손의 현명함은 사기 어렵다. 공을 위한 마음이 만약 사를 위한 마음에 비할 수만 있다면 무슨 일에선들 옳고 그름을 가려내지 못하겠는가? 도를 지키려는 마음이 만약 남녀의 정과 같다면 성불한 지도 이미 오랠 것이다. 관직이 있는 자는 반드시 심하게 성내는 것을 경계하라. 옳지 않은 일이 있더라도 마땅히 자상하게 처리하면 반드시 맞아들지 않음이 없거니와, 만약 먼저 성내기부터 한다면 오직 자신만 해롭게 할 뿐이다. 어찌 남을 해롭게 할 수 있으랴. 관직을 다스릴 때에는 공평한 만한 것이 없고, 재물에 임하여서는 청렴한 만한 것이 없다. 지식이 많은 자는 말을 잘하고 지혜로운 자는 말이 없다. 지식이 많은 자는 애쓰지만 지혜로운 자는 한가하다. 지식이 많은 자는 남에게 해를 끼치기도 하지만 지혜로운 자는 덕성스럽고
천하가 순박하면 정치와 법률이 밝아져서 윗사람은 편하고 아랫사람은 잘 따르며 풍속이 맑고 나쁜 폐단이 없어질 것이다. 군자는 세 가지에 경계할 바가 있다. 젊었을 때는 혈기가 잡히지 않았기에 여색을 경계하고 장년이 되면 혈기가 바야흐로 구셈으로 다투는 것을 경계하고 늙으면 혈기가 이미 쇠하였으므로 탐욕을 경계하라. 귀로 남의 그릇됨을 듣지 말아라. 눈으로 남의 단점을 보지 말라. 입으로는 남의 허물을 말하지 말라. 그래야만 군자라고 할 수 있다. 그릇도 차면 넘치게 되고 사람도 차면 잃게 된다. 그 임금을 알고자 하면 먼저 그 신하를 보고 그 사람을 알고자 하면 그 벗을 보고 그 아버지를 알고자 하면 먼저 그 자식을 보라. 임금이 거룩하면 그 신하가 충성스럽고 아버지가 인자하면 그 자식이 효성스럽다. 그 지위와 자리에 있지 않으면 그 정사를 논하지 말라. 글을 읽는 것은 집안을 일으키는 근본이요 도리를 따르는 것은 집안을 보존하는 근본이다. 근검은 집안을 다스리는 근본이요 온화하고 유순한 것은 집안을 정제하는 근본이다. 기쁨과 노여움은 마음 속에 있고 말은 입에서 나오는 것이니 신중히 하지 않으면 안 된다. 차라리 밑빠진 항아리는 막을 수 있지만 코 밑에 가로 놓인 입은 막기 어렵다. 차라리 아무 걱정이 없이 집이 가난할지언정 걱정이 있으면서 집이 부자가 되지 말 것이며 차라리 걱정이 없이 초가에서 살지언정 걱정이 있으면서 좋은 집에서 살지 않을 것이며 차라리 병이 없이 거친 밥을 먹을지언정 병이 있으면서 좋은 약은 먹지 말 것이다. 착한 사람과 함께 있으면 마치 지란의 방에 들어간 것과 같고 오래되면 그 향기를 느끼지 못하니 더불어 그에게 동화된 것이다. 착하지 않은 사람과 함께 있으면 마치 절인 생선 가게에 들어간 듯하여 오래되면 그 냄새를 느끼지 못하니 또한 더불어 동화된 것이다. 단을 지니면 붉어지고 칠을 지니면
거머진다. 군자는 반드시 자기와 함께 있는 자를 삼가해야 한다. 참고 또 참으며 경계하고 또 경계하라. 참지 않고 경계하지 않으면 작은 일도 크게 된다. 참는다는 것은 참으로 어려운 일이다. 사람이 아니면 참지 못하고 참지 못하면 사람이 아니다. 찾아와서 시비를 이야기하는 자가 곧 시비하는 사람이다. 처음으로 벼슬에 오른 자라도 진실로 사물을 사랑하는 마음이 있다면 다른 이에게 반드시 도움이 되는 바가 있을 것이다. 처자 사랑하는 마음으로 어버이를 섬기면 효도를 극진히 할 수 있다. 부귀를 보전할 마음으로 임금을 받든다면 그 어디에서도 충성되지 않음이 없을 것이다. 남을 책망하는 마음으로 자기를 책망한다면 허물이 적을 것이요. 자기를 용서하는 마음으로 남을 용서하면 남과 사귐을 온전히 할 것이다. 천자가 참으면 나라에 해가 없고 재우가 참으면 큰 일을 이루고 관리가 참으면 승진하고 형제가 참으면 집안이 부귀하고 부부가 참으면 일생을 회로하고 친구끼리 참으면 이름이 깎이지 않고 자신이 참으면 재앙이 없어진다. 천자가 참지 않으면 나라가 공허하고 재우가 참지 않으면 그 몸을 잃고 관리가 참지 않으면 형법에 의해서 죽게 되고 형제가 참지 않으면 분산되고 부부가 참지 않으면 자식으로 하여금 외롭게 된다. 친구끼리 참지 않으면 정의가 멀어질 것이고 자신이 참지 않으면 근심 속에서 벗어날 수 없다. 총명하고 생각이 뛰어나도 어리석은 듯함으로 지켜야 하고 공덕이 천하를 덮더라도 겸양하는 마음으로 지켜야 한다. 용맹이 세상을 진동하더라도 겁내는 듯함으로 지켜나가며 부유함이 사회를 차지했다 하더라도 겸손함으로써 지켜야 한다. 충신은 두 임금을 섬기지 않고 열녀는 두 지아비를 섬기지 않는다. 큰 부자는 하늘의 뜻에 달렸고 작은 부자는 부지런하기에 달렸다. 큰 집이 천간이라도 밤에 눕는 곳은 여덟자요. 좋은 밭이 만경이라도 하루에 먹는 것은 두 대뿐이다.
편안하고 한가롭게 산다고 해서 걱정거리가 없다고 말하지 말라. 곧 걱정거리가 생기리라. 입에 맞는 음식이라 해서 많이 먹으면 병을 만든다. 마음에 기쁜 일이라 해서 정도에 지나치면 반드시 재앙이 따르고, 병이 든 뒤에야 약을 먹는 것보다는 병이 나기 전에 스스로 예방함이 좋다. 편안한 마음으로 자기 분수를 지키면 몸에 욕됨이 없고, 세상 돌아가는 기미를 잘 알면 마음이 스스로 한가해진다. 이런 자는 비록 인간 세상에서 살더라도 도리어 인간 세상에서 벗어난 것이다. 편안한 곳에서 마음을 쉽니다. 앉아도 좋고 편안하게 누워도 좋습니다. 한 곳을 지그시 바라보고 왼쪽 어깨와 오른쪽 어깨에 힘을 편안하게 뺍니다. 코로 천천히 숨을 들이마시고 편안하게 내쉬어줍니다. 다시 한번 편안하게 숨을 들이마시고 편안하게 후 내쉬어줍니다. 지금부터 나오는 말이 내 마음 깊숙한 의식 속에서 하는 말이라 알고 마음으로 입으로 함께해도 좋습니다. 인내 자비 친절 사랑 선의 기쁨 희망 행복, 지혜, 배려, 이해, 존중, 나눔 봉사, 수행, 명상, 내면, 햇빛, 우주
평화. 웃음. 미소. 재능. 존재. 온유. 선함. 유순. 밝음. 절제. 중도. 무한. 생명. 자연. 보호. 체험. 경험. 믿음. 마음. 축복. 덕분. 소망. 치유. 번영. 탄생. 부유. 발전. 능력. 성품. 신념. 감사. 인내. 자비. 친절. 사랑. 선의. 기쁨. 희망. 행복. 지혜. 배려. 이해. 존중. 나눔. 봉사. 수행. 명상. 내면. 햇빛. 우주. 평화. 웃음. 미소. 재능. 존재. 온유. 선함.
유순. 밝음. 절제. 중도. 무한. 생명. 자연. 보호. 체험. 경험. 믿음. 마음. 축복. 덕분. 소망. 치유. 번영. 탄생. 부유. 발전. 능력. 성품. 신념. 감사. 인내. 자비. 친절. 사랑. 선의. 기쁨. 희망. 행복. 지혜. 배려. 이해. 존중. 나눔. 봉사. 수행. 명상. 내면. 햇빛. 우주. 평화. 웃음. 미소. 재능. 존재. 온유. 선함. 유순. 밝음. 절제. 중도. 무한. 생명. 자연.
보호. 체험. 경험. 믿음. 마음. 축복. 덕분. 소망. 치유. 번영. 탄생. 부유. 발전. 능력. 성품. 신념. 감사. 인내. 자비. 친절. 사랑. 선의. 기쁨. 희망. 행복. 지혜. 배려. 이해. 존중. 나눔. 봉사. 수행. 명상. 내면. 햇빛. 우주. 평화. 웃음. 미소. 재능. 존재. 온유. 선함. 유순. 밝음. 절제. 중도. 무한. 생명. 자연. 보호. 체험. 경험. 믿음. 마음. 축복. 덕분. 소망.
치유 번영 탄생 부유 발전 능력 성품 신념 감사 인내 자비 친절 사랑 선의 기쁨 희망 행복 지혜 배려 이해 존중 나눔 봉사 수행 명상 내면 햇빛 우주 평화 웃음 미소 재능 존재 온유 선함 유순 밝음 절제 중도 무한 생명 자연 보호 체험 경험 믿음 마음 축복 덕분 소망 치유 번영 탄생 부유 발전 능력 성품
신념, 감사, 인내, 자비, 친절, 사랑, 선의, 기쁨, 희망, 행복, 지혜, 배려, 이해, 존중, 나눔, 봉사, 수행, 명상, 내면, 햇빛, 우주, 평화, 웃음, 미소, 재능, 존재, 온유, 선함, 유순, 밝음, 절제, 중도, 무한, 생명, 자연, 보호, 체험, 경험, 믿음, 마음, 축복, 덕분, 소망, 치유, 번영, 탄생, 부유, 발전, 능력, 성품, 신념, 감사, 인내, 자비, 친절, 사랑, 선의,
기쁨, 희망, 행복, 지혜, 배려, 이해, 존중, 나눔, 봉사, 수행, 명상, 내면, 햇빛, 우주, 평화, 웃음, 미소, 재능, 존재, 온유, 선함, 유순, 밝음, 절제, 중도, 무한, 생명, 자연, 보호, 체험, 경험, 믿음, 마음, 축복, 덕분, 소망, 치유, 번영, 탄생, 부유, 발전, 능력, 성품, 신념, 감사, 인내, 자비, 친절, 사랑, 선의, 기쁨, 희망, 행복, 지혜, 배려, 이해, 존중,
나눔. 봉사. 수행. 명상. 내면. 햇빛. 우주. 평화. 웃음. 미소. 재능. 존재. 온유. 선함. 유순. 밝음. 절제. 중도. 무한. 생명. 자연. 보호. 체험. 경험. 믿음. 마음. 축복. 덕분. 소망. 치유. 번영. 탄생. 부유. 발전. 능력. 성품. 신념. 감사. 인내. 자비. 친절. 사랑. 선의. 기쁨. 희망. 행복. 지혜. 배려. 이해. 존중. 나눔. 봉사. 수행. 명상. 내면. 햇빛.
우주. 평화. 웃음. 미소. 재능. 존재. 온유. 선함. 유순. 밝음. 절제. 중도. 무한. 생명. 자연. 보호. 체험. 경험. 믿음. 마음. 축복. 덕분. 소망. 치유. 번영. 탄생. 부유. 발전. 능력. 성품. 신념. 감사. 인내. 자비. 친절. 사랑. 선의. 기쁨. 희망. 행복. 지혜. 배려. 이해. 존중. 나눔. 봉사. 수행. 명상. 내면. 햇빛. 우주. 평화. 웃음. 미소. 재능. 존재. 온유.
선함. 유순. 밝음. 절제. 중도. 무한. 생명. 자연 보호 체험 경험 믿음 마음 축복 소망, 치유, 번영, 탄생, 부유, 발전, 능력 성품 신념 감사 인내 자비 친절 사랑 선의 기쁨 희망 행복 지혜, 배려, 이해, 존중, 나눔, 봉사. 수행 명상 내면 햇빛 우주 평화 웃음 미소 재능 존재 온유 선함 유순 밝음 절제 중도 무한 생명
자연 보호 체험 경험 믿음 마음 축복 덕분 소망 치유 번영 탄생 부유 발전 능력 성품 신념 감사 인내 자비 친절 사랑 선의 기쁨 희망 행복 지혜 배려 이해 존중 나눔 봉사 수행 명상 내면 햇빛 우주 평화 웃음 미소 재능 존재 온유 선함 유순 밝음 절제 중도 무한 생명 자연 보호 체험 경험 믿음 마음 축복 덕분
소망, 치유, 번영, 탄생, 부유, 발전, 능력, 성품, 신념, 감사, 인내, 자비, 친절, 사랑, 선의, 기쁨, 희망, 행복, 지혜, 배려, 이해, 존중, 나눔, 봉사, 수행, 명상, 내면, 햇빛, 우주, 평화, 웃음, 미소, 재능, 존재, 온유, 선함, 유순, 밝음, 절제, 중도, 무한, 생명, 자연, 보호, 체험, 경험, 믿음, 마음, 축복, 소망, 치유, 번영, 탄생, 부유, 발전, 능력,
성품, 신념, 감사, 인내, 자비, 친절, 사랑, 선의, 기쁨, 희망, 행복, 지혜, 배려, 이해, 존중, 나눔, 봉사, 수행, 명상, 내면, 햇빛, 우주, 평화, 웃음, 미소, 재능, 존재, 온유, 선함, 유순, 밝음, 절제, 중도, 무한, 생명, 자연, 보호, 체험, 경험, 믿음, 마음, 축복, 덕분, 소망, 치유, 번영, 탄생, 부유, 발전, 능력, 성품, 신념, 감사, 인내, 자비, 친절, 사랑,
선이 기쁨 희망 행복 지혜 배려 이해 존중 나눔 봉사 수행 명상 내면 햇빛 우주 평화 웃음 미소 재능 존재 온유 선함 유순 밝음 절제 중도 무한 생명 자연 보호 체험 경험 믿음 마음 축복 소망, 치유, 번영, 탄생, 부유, 발전, 능력 성품 신념 감사 인내 자비 친절 사랑 선의 기쁨 희망 행복 지혜, 배려, 이해,
존중, 나눔, 봉사, 수행, 명상, 내면, 햇빛, 우주, 평화, 웃음, 미소, 재능, 존재, 온유, 선함, 유순, 밝음, 절제, 중도, 무한, 생명, 자연, 보호, 체험, 경험, 믿음, 마음, 축복, 덕분, 소망, 치유, 번영, 탄생, 부유, 발전, 능력, 성품, 신념, 감사합니다.